অউ সময় আজার আজার মানুষ দলা অইগেলা, তারা ঠেলাঠেলি করি একে অইন্যর উপর পড়লা। ইসায় পয়লা তান সাহাবী অকলরে কইলা, "তুমরা ফরিশি মজহবর খামির থাকি হুঁশিয়ার রইও। অউ খামির অইলো তারার ভন্ডামি। ঠিক অউ খামিরর লাখান ইলা লুকাইল কুন্তাউ নাই, যেটা জাইর অইতো নায়। ইলা গুফন কুন্তাউ নাই, যেটা জানা যাইতো নায়। তুমরা আন্দাইর ঘরো যেটা মাতিছো, মানষে ইতা পরর মাজে হুনবো। ঘরর ভিতরে কানে কানে যেটা কইছো, ইতা চালর উপরে রটাই লইবো।" ও আমার দুস্ত অকল, আমি তুমরারে কইয়ার, যারা খালি শরীলরে বিনাশ করা ছাড়া আর কুন্তাউ করতো পারে না, তারারে ডরাইও না। তে কারে ডরাইতায়, অখানও কইরাম। মারার বাদে দুজখো হারানির ক্ষমতাও যান আছে, খালি তানরেউ ডরাইও। আমি হিরবার কইরাম, তুমরা খালি তানেউ ডরাইও। মাত্র 2 আনায় পাঁচগু চড়া পাখি মিলে না নি? আল্লায় তো অউ চড়ার কথাও ফাউরইন না। আর কিতা কইতাম, তুমরার মাথার চুলর হিসাবও তান গেছে আছে। তুমরা ডরাইও না, বউত চড়া পাখি তনেও তুমরার দাম তান গেছে বেশি। হুনো, আমি তুমরারে কইরাম, যে মানষে সমাজর সামনে আমারে কবুল করে, আমি বিন আদমেও আল্লার ফিরিস্তা অকলর সামনে তারে কবুল করমু। অইলে যে মানষে সমাজর সামনে আমারে অস্বীকার করবো, আমিও তারে আল্লার ফিরিস্তা অকলর সামনে অস্বীকার করমু। আমি বিন আদমর বিরুদ্ধে কেউ কুন্তা মাতিলেও মাফি পাইবো, অইলে কেউ যুদি পাক রুহুর বিরুদ্ধে কুফুরি করে, তে তার কুনু মাফি নাই। মানষে যেবলা তুমরারে মসজিদর ফাঞ্চাইতো, বিচারি অকলর সামনে বা থানাত নিবো, অউ সময় কিতা জুয়াব দিতায় বা কিতা করতায়, ইতা লইয়া কুনু চিন্তা করিও না। কিতা মাতিতায়, ইতা পাক রুহে তুমরারে হউ সময় বাতাই দিবা। ভিড়র মাঝ থাকি একজনে ইসারে কইলো, "হুজুর, আপনে আমার ভাইরে কউক্কা, আমার বাবায় তো যেতা ধন সামানা থইয়া গেছইন, অতা বাটবাটুরা করিয়া দিতা।" ইসায় তারে কইলা, "ওবা, তুমরার বিচার করতাম আর ধন সামানা বাটিতাম, ইতা এখতিয়ার আমারে কেগুয়ে দিছে?" তাইন মানষরে কইলা, "খবরদার, হক্কল নমুনার লুভ লালচ তনে নিজরে বাচাও। কারণ ধন সামানা বাইয়া গেলেও ইতায় মানষর জান বাচায় না।" বাদে ইসায় তারারে অউ কিচ্ছা হুনাইলা, কইলা, এক ধনী বেটার জমিনো বউত ধান ফলিছিল। ধান দেখিয়া হে মনে মনে কইলো, "অত ধান অখন কিতা করতাম? আমার তো থইবারউ জাগা নাই। তে আমি এক কাম করি, আমার উগার ভাঙ্গিয়া বড় করি কয়টা উগার বানাইলাই। তেউ আমার হকল ধান আর মাল সামানা জাগা অইবো। হেষে আমার জানরে কইমু, 'ও জান, বউত বছরর মাল সামানা আর খানি খুরাকির লাগি নিশ্চিন্তা অইগেছো। অখন আরাম আয়েশে তুমি খাইয়া ফিন্দিয়া ফুর্তি করো।' অইলে আল্লায় তারে কইলা, 'ওরে বেআক্কল, তোর জান তো আইজ রাইতো কবজ করা অইবো। তে তুই যেতা জমাইছস, ইতা কেগিয়ে খাইবো?' হেষে ইসায় কইলা, যে মানষে খালি দুনিয়াবি ধন সামানা দলা করে, অইলে আখেরর ধন না জমায়, তার হালত অলাউ অয়। বাদে ইসায় তান শাগরিদ অকলরে কইলা, এরদায়উ আমি তুমরারে কইরাম, কিতা খাইয়া বাচতাম আর কিতা ফিন্দিতাম, ইতা লইয়া তুমরা চিন্তা করিও না। জান থাকি তো খানি বড় নায়, আর শরীল থাকি কাপড় বড় নায়। অউ কাউয়াগুইন্তর বায় খিয়াল করো, তারা তো খেতও করে না, ফসলও কাটে না। তারার উগারও নাই, ভান্ডারও নাই। আল্লায় তারার রিজেক জুগাই দেইন। তে তুমরা তো অউ কাউয়া থাকি বউত দামি। কও চাইন, তুমরার মাজে কেউ চিন্তা ভাবনা করিয়া তার হায়াতি এখান ঘন্টা বাড়াইতো পারবো নি? আর অউ হুরু কামখানউ যেবলা পারো না, তে কেনে বাড়তি চিন্তা করো? তুমরা অউ জংলি ফুলর বায় চাও, ইতা কত সুন্দর। ইতায় তো নিজর সুন্দরর লাগি কুন্তাউ করে না, কুনু রঙও সিলাই করে না, বাইনও করে না, এমনেউ অয়। তে আমি কইয়ার, বাদশা সুলাইমান অত জাকজমকর মাজে রইলেও তান লেবাস তো অতা এগু জংলি ফুলর লাখানও সুন্দর আছিল না। দেখরায় নি, জঙ্গলর মাজে অউ যত সুন্দর ফুল অখন আছে, কাইল অইলেউ মানষে ইতা দারু বানাইয়া আগুইন দি জ্বালাইবো। আল্লায় যুদি অউ জঙ্গলরে অলা সুন্দর করি হাজাইছইন, তে ও কমজুর ইমানদার অকল, তুমরারেও তাইন সুন্দর করি হাজাইতা নায় নি? তে কিলা খাইতাম, কিলা চলতাম, ইতা ব্যাপারে চিন্তা করিও না বা অস্থির অইও না। দুনিয়ার মানষে খালি অতা লইয়াউ ধান্দা করে। অইলে তুমরার বাতনি বাফে তো এমনেউ জানইন তুমরার কিতা কিতা লাগবো। এরদায় তুমরা ইতা বাদ দিয়া খালি আল্লাইর বাদশাইর ধান্দাত রও, তেউ ইতা হক্কলতাউ তাইন জুগাইবা। তুমরাউ আমার মেড়ার ফাল, তুমরার দল হুরুমুরু অইলেও ডরাইও না। তুমরার বাতুনি বাফর মর্জি অইলো, তুমরা তান বাদশাইর ভিতরে হামাও। তুমরার যততা আছে, হকলতা বেচিয়া গরিব অকলরে বিলাই দেও। আর নিজর লাগি খালি অউলা এক কুতি বেগ তৈয়ার করো, যে কুতি কুনুদিন পুরান অয় না। অউ বেহেস্তো সামানা জমা করো, যেখানো সামানা ক্ষয় অয় না, চুরেও নেয় না, ফুকেও খায় না। কারণ তুমরার ধন যেনো রয়, মনও হনো রইবো।